กับอันหอยแครง ลวกข้าวปุ้น กินกับคือเก่าค่ะ มากินแซ่บๆ นำกันเด้อค่ะ ตำเหลาจ้ะ ตำเหลาทะเล ตำเหลาทะเลมีแต่หอยกับอัน อิหยังเกาะ หอย ละกะหอยแครง มาค่ะ มากินแซ่บๆ นำกัน สวัสดีค่ะ มาพ้อกันอีกแล้วนะคะ ในช่องแม่รถพาแซ่บค่ะ ตำเหลาทะเล ตำเหลาทะเลมีตั้งแต่อัน อิหยังเกาะ กุ้งกับอันหอยแครง ลวกข้าวปุ้น กินกับคือเก่าค่ะ มากินแซ่บๆ นำกันเด้อค่ะ แซ่บ ถั่วพู ถั่วพู ผู้ปกครองเอามาให้ ของแม่แอม แล้วก็ผักบุ้ง ผักบุ้งพ่อบ้านปลูก มันมีน้ำคือบ่ค่อยหลาย ตำเหลาลวกข้าวปุ้นกินกับ เป็นตำซั่วพอดีนะคะ หอย หอยสวยมากเลยวันเนี้ย หอยแดงมาก มากินแซ่บๆ นำกันเด้อค่ะ ช่วงนี้ก็สิกินตำดู๋แหน่เด้อพี่น้อง ถ้ากินหยังก็ตำ กวางตุ้ง กวางตุ้งดอก ตำใส่บักกอกนำ เอ้ย สุดยอดเลย มักหลาย บักกอก ขึ้นชื่อว่าตำ กินยามใดก็แซ่บเนาะค่ะ กินได้ตลอดเว้ย